హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మీలో ఎవరి దగ్గరైనా పమేరియన్ పప్పీస్ అనేవి అవైలబుల్ ఉంటే మన ఛానల్ తరపున ఆల్ పప్పీస్ అనగా లాట్గా తీసుకోవడం జరుగుతుంది. మీ దగ్గర పప్పీస్ అనేవి ఉంటే ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం గుడ్ క్వాలిటీ పమేరియన్ సింగిల్ కోట్ పప్పీస్ అనేవి తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫీమేల్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. మేల్ పప్పీస్ అనేవి 2 పప్పీస్, ఫీమేల్ పప్పీస్ అనేవి 2 పప్పీస్. ఈ పప్పీస్కి సంబంధించిన డివార్మింగ్ అనేది కంప్లీట్ అయింది ఫ్రెండ్స్. వ్యాక్సినేషన్ అనేది ఇంకా వేయలేదు అని చెప్పడం జరిగింది. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. చాలా మంచి క్వాలిటీ పప్పీస్ అని చెప్పడం జరిగింది. ఇక లొకేషన్ అనేది గుంటూరు డిస్టిక్లో ఉన్న చిలకలూరుపేట అనే ఏరియాలో ఈ పప్పీస్ అనేవి అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ట్రాన్స్పోర్టేషన్ అనేది ప్రొవైడ్ చేయలేము అని చెప్పడం జరిగింది. డైరెక్ట్గా ఆ పప్పీస్ ఉన్న లొకేషన్కి వెళ్ళి కంప్లీట్గా చెక్ చేసుకున్న తర్వాతే తీసుకోండి అని చెప్పడం జరిగింది. ఇక ప్రైస్ అనేది ఈచ్ పప్పీ అనగా ఒక్కొక్క పప్పీ ప్రైస్ అనేది 1500. చాలా తక్కువ ప్రైస్లో ఈ పప్పీస్ అనేవి అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్కి కాల్ చేయొద్దు అని చెప్పడం జరిగింది. ఈ పప్పీస్ కనుక మీకు నచ్చినట్లయితే టైటిల్ నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.